สวัสดีจ้า ครับ มีผัดเมี่ยง มื้อนี้เด้อจ้ะ ผัดเมี่ยงปลาทูเด้อจ้ะ มี น้ำปลาหุง ปลาแซลมอนนำเด้อจ้ะ กับตำบักหุ่ง โอ้ย เต็มที่เลยจ้ะ บรรยากาศหนาวๆ มื้อนี้ เอาเลยเด้อจ้ะ ไป เฮามากินข้าวสวยซุมกันเด้อจ้ะ มากินข้าวสวยเด้อ ผัดเมี่ยงจ้ะ ข้าวสวยซุมกัน เอาไปจ้ะ เอานี่ใส่น่ะ ผัดเมี่ยงนำน่ะ เมนูเด็ดเด้อจ้ะ น้ำปลา เมนูเด็ด รสเด็ด เมนูเด็ด พันมาเลยที่พันตำบักหุ่งเลย พันปลาแซลมอน พันปลาแซลมอนเด้อจ้ะ พันปลาแซลมอนจ้ะ ใส่สะระแหน่ นี่นะจ้ะ กระเทียม มะเขือเทศ ใส่กับตำบักหุ่งมันสิเป็นทรงใดนี่ ของนอกกับของบ้านเฮาใส่กันมันคือสิแซ่บ ตำมะละกอปลาร้ารสเด็ด มีฮอดกิมจิ จิอีสานมา ตำบักหุ่งก็สะใจจวดจาด จวดจาดปาดมือเลยจ้ะ มาเด้อจ้า มาเด้อ คำ เขาเอิ้นว่าคำตาเหลือกเด้อจ้า เมี่ยงคำนะคะ เมี่ยงคำอีสาน มาเด้อยายจืน โรคโควิดก็ใส่บ่ได้บ่ ใส่ปลาแซลมอนทะเล ปลาทู ปลาทูนา ปากเต็มคำอีหลีจ้ะ จังซี่เขาเอิ้นโมม ก็เอามาแม่คำหนึ่ง เอามาคำหนึ่ง มาแม่ โมม มาเด้อยายมาโมม จังซี่เขาเอิ้นโมม โมม โอ้ คำใหญ่ๆ คำใหญ่ๆ โอ้ ยำได้บ่นี่ คือแข้วบ่มี อ๋อ มาแม่ แซ่บยังตาย คุณยาย มาเด้อจ้า มาเด้อ เอาแกะเอาไป โอ้ มัน มันมีแมน มันมึน มันมึน โอ้ ปลากระโดดลงน้ำเด้อหนูเด้อ พันเมี่ยงส้มผักนัว พัน ส้มผักนัวบ้านเล่น พันน่ะ หอมแดง เฮ้ย น้ ำ คำตาเหลือกอีหลี เมี่ยงคำ คำตาเหลือก เพราะว่าใส่เครื่องเข้าไปซุอย่าง เมี่ยงคำตาเหลือก เกือบเข้าปากบ่เบิด เผ็ดอยู่ดีเนาะ กินไปกินมาน่ะ เผ็ด เผ็ดเอามา ตัวแรกชุ่มจิ้มคำแรกบ่เผ็ด คำแรกไม่เป็นไรเนาะ คำแรกบ่เป็นไร คำโดนๆ ไปเผ็ดขึ้น เผ็ดขึ้น คำแรกไม่เป็นไร คำต่อไปแล้วเจ้าจะร้องไห้ กินโต้ลมหนาว โต้ลมหนาว ว่าบ้านเฮาปลอดสารพิษทุกอย่าง บ่ต้องย้านโควิด นี่เด้อจ้า คำนี้ โต้ลมหนาวขาว อันนั้นขาแตก โต้ลมหนาวขาแตก ขาแตกว่าแม่นบังคลาม ขาแม่คือแตก ร้ายมาแม่นเขาเลยงูเหลือม มาคำเข่ามื้อนี้ล่ะค่ะ คำเข่าอย่าโดดออกมานะจ๊ะ โอ้ย มีตำบักหุ่ง จวดจาด หอมบัว มันก็เลยเผ็ด ใบเทียมอีก ได้ ผักชีฝรั่ง ผักคาเนี่ย บรรยากาศบ้าน ๆ ลมดีขนาด ลม ลม ลมดอก ลมหนาว น้ำปลาแดกหรือสิปิวใส่ตาฉัน อย่าใส่สูตรกันก็พอ เป็นไงครับคุณแม่ มาส่ง กินเอาเข้าปากแล้วห้ามเว้านำกันยังว่า คุย คุย มอมมอม พริกพันธุ์หยังสูงคือเผ็ดแท้ พริกพันธุ์หยังแดงคือเผ็ดแท้แก โพดแล้ว โพดแล้ว ซดส้มผักกาดก่อน เข้ากันบ่เนี่ย จังว่าของแท้เนาะ เป็นได้ล่ะ พันปาก ของแท้ต้องตราผักสด มันแม่นบ่ล่ะ มันสิเอาเข้าปากจังได๋ล่ะเนี่ย คุณแม่ เริ่มเลยอยากกิน อุ้ย ผักไปอีก ผักมันใบน้อย คุณคำนั่นนะ ตาเหลือก ย่านเข้าปากบ่เบิดอยู่ คนสวยมอม แก้หนาวได้บ่คะคุณแม่ ได้ เผ็ดแท้บัดนี้นะ เนาะ ฟุก แซ่บ ขอเสนอเมนูเต็มคำ ครับ วาซาบิ คุณอ่ะ เขาจะ โอ้ ขึ้นดัง เต็มคำใส่หัวหอม กระเทียม มะเขือเทศ ก็มะระขี้นก ขนมจีนหรือข้าวปุ้น ใส่นิดนึง แล้วก็ซดด้วยน้ำปลาแดก ตอนนี้ก็โมมเลยเด้อ กำลังสิโมมเด้อจ้า เดี๋ยวอย่าเฝ้า มันสิตกเหีย พันดีก่อน โมมอ่ะ อ๋อ น้ำพุ่งจี๊ดว่ะ คือหน่อยของค้างเหมือนนี่ ค้างหัว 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 คุณแม่ค้างหัว คุณแม่ค้างหัว หน่อยของค้าง โอ้ย เอามาใส่บ่ ปลาดิบ บ่ใส่บ่ได้แล้วเนาะ รับไหมล่ะปลาแซลมอนดิบ ฝึกไว้เพื่อได้ผัวญี่ปุ่น จ้า ก็จะบินไปฮอดญี่ปุ่น ไปบ่ได้ ปลาแซลมอนดิบ ไปไม่ได้โควิด เขาปิดประเทศอยู่ มะเขือเรน ตามด้วยหัวหอมซอย ตามด้วยส้มผัก หรือเรียกอีกอย่างว่ากิมจิ ตามด้วย ของแซ่บ ส้มมะละกอค่ะ ไม่เป็นไรครับ ลองแล้ว เก็บใส่ เก็บใส่ ต่อไปก็โมมค่ะ ตอนเก็บใส่ก็บ่คิดยากดอก ตอนสิเอาเข้าปากนี่แหละ น้อยลงคาง ทัน ทั้งเผ็ดทั้งแซ่บ เว้ารู้บ่ได้ เยี่ยม หัวหอม ขนาดบ่เต็มนี่เนี่ย มะเขือแห้งบ่ได้ใส่อยู่ เต็มปากละ เป็นยังว่าคำตะเหลือ เอาเนี่ย ห่อเข้าไป โอ้ย เยอะมากเลย เหียแล้ว บ่ผ่าน บ่ผ่าน เฮ็ดเหียน่ะ บ่ผ่าน เฮ็ดเหีย กำลังพวก โอ้ เผ็ดระเบิด กินข้าวใส่กันเด้อ เผ็ด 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 ต่อไปก็จะเป็นเมนูแสบท้อง เพราะว่ามีแต่อย่างเผ็ดเผ็ด เหยือกลงไป แล้วกินอันตุ้มๆ นี่ก็นะ จุ่มๆ นี่มะระขี้นก คุณแม่ ขมสุดฤทธิ์ คุณแม่โชว์สเต็ปก่อนเลย เพิ่นว่ามันก็ผู้เฒ่าเด้มักของขม นี่ จังว่านี่ คุณแม่สิชิมก่อน มันสิขมแท้บ่ บักหุ่งยัดใส่ทูแซลมอน แต่ละคน เต็มปากเต็มคำ เนื้อตายไข่ย่อย ขม หวาน มาแล้ว คำอำลาหมู่ค่ะ ทั้งหลาย แล้วเป็นหมอพันธุ์หวาน ฮะ ไผ เอาขึ้นมา เอานี่ด้วย ปลานะ พันปลานะ โอ้ย ทูน่าเข่งเขาอย่าเป่าพัน อู้ แซลมอนด้วยจ้า เน้นๆ เลยจ้า น้ำราด เนื้อจ้า น่ารัก น่ารักเลยจ้า ผักกะใส่บ่ครบดอก มันกินเข้าปากบ่ได้ โอ้ คำนี่ ปั๊ม แซ่บ โอ้ นี่ก็พอละ ส้มผักกาด ส้มผักกาดพอดีส้มแซ่บ แซ่บนะ เมี่ยงปลาทู ปลาแซลมอน คลิปหน้าเจอกันใหม่ มาชวนกันกินอาหาร ไปแล้วครับ แซ่บๆ ค่ะ อีสาน วันนี้ มื้อหน้ามาพ้อกันยามสวยใหม่นะจ้า ครับ พันเมี่ยง เราค่อยมาพ้อกันใหม่ครับ จ้า สวัสดีจ้า สวัสดีค่ะ